আসসালামু আলাইকুম, welcome to my channel. আশা কররাম সবাই ভালা আছইন। আমি আমার আজকের ব্লগটা একবারে নাইকল ফাড়া দিয়াউ স্টার্ট করছি। আমরার গাছর নয়া আমি দেখলাম নাইকল ফাড়া। ই নাইকল গাছো প্রায় 3-4 বছর আগে থাকিউ নাইকল ধরা স্টার্ট অইছে, আর আমি ফার্স্ট টাইমও দেখলাম হিসাবে রেকর্ড করিয়া রাখছিলাম। আর আপনারা কিতা কররা, ভালা আছইন নি? আপনারার রোজা কিলান কাটের? আসলে এই কদিন থাকি ব্লগও আপলোড দিতা পাররাম না হিসাবে জানিও না আপনারার কিছু খবর, আমিও কিছু আপলোড করি আপনারার লগে শেয়ার করতাম পাররাম না। আর দেখতে দেখতে তো 10টা রোজা গেছেগি, রহমতর 10 দিন। আলহামদুলিল্লাহ, আমরার রোজাও ভালা যার। আর এখন আমি কিছু অংশ রামাদানর যেটা যেটা করছিলাম, ওগুলা আপনারার লগে শেয়ার কররাম। এই সময় আছিল ইফতারর ওক্ত, আমরা সবাই মিলে একলগে ইফতার করমু। আর বাংলাদেশো রোজা রাখতাম পারি আর করি নিজরে অনেক বেশি ভাগ্যবান মনে কররাম, কারণ কুনু সময় থিঙ্কও করছিলাম না যে বাংলাদেশো রোজা রাখমু। তো আসলে আমরার তো কথা আছিল না নি, 1 মাস থাকিয়া যাইমুগি, পরে 2 মাসও রইলাম, এখন প্রায় 2 মাসর উপরেও অই যার। তো ভালাও লাগের আসলে হকলর লগে, নিজর আত্মীয় স্বজনর লগে থাকতাম পাররাম। আর সারা ওয়ার্ল্ডরও অবস্থা বেশি ভালা নায়, যার কারণে মনও বেশি ভালা থাকে না। হয়তো যুদিন ইউকে থাকতাম, তাইলে মন আরও বেশি খারাপ থাকলো নে। তো যাই হোক, সকলর লগে থাকিয়া মনটা একটু ভালা আছে। আমরার লাগি দোয়া করবা, আপনারার লাগিও রইল দোয়া। ইফতার অক্তর সব আইটেমগুলা আমার কিতা ভাবি, আমার আম্মা সবে আর কি মিলিয়া বানাইছইন। আর এই কয়দিন থাকি তো কিছু করা লাগে না, রোজা মাসো খালি সেহরি, ফতা সব কিছু রেডি পাইরাম। অনেক দিন পর এরকম সিচুয়েশন অইছে। আর রোজা রাখার পরে পরে, ইফতারর পরে আর কি আমরা সবে মিলিয়া আম চাটনি খাই। আর আমার ভাইয়ে আম চাটনির লাগি আম কাটিয়া দিরা। আর আমি যে সময় পয়লা আমরা আই, ই সময় আইয়া দেখছি আমর বউল দিছে। আমি মনে মনে মন খারাপ আছিল, আমি কই হয়তো বা আমরা আম খাইতাম নায়, কারণ দেখতে দেখতে দিন যারগি। আর এখন আল্লার হুকুম দেখতা পাররা আমর চাটনিও খাইরাম, আর হয়তো বা আম পাকনা আমও খাইয়া যাইতাম পারি। তো আলিশার আব্বু আর আমি মিলিয়া এখন আম চাটনি খাইরাম। আর এখন ভয়েস ওভার দিরাম, বুঝা যার জিফরাত পানি আইয়র। তো অলানু আর কি আমরার রামাদান কাটের। আর যারা নতুন আমার চ্যানেলো ঘুরাঘুরি কররা, তারারে কইরাম, প্লিজ সাবস্ক্রাইব অবশ্যই করবা, আর ভিডিওতে একটা মনে করি লাইক দিবা, কমেন্টস তো অবশ্যই করবা। আপনারার সবর কমেন্টস পড়তে খুব বেশি ভালা লাগে। আপনারার রামাদান কিলা কাটের অবশ্যই কমেন্টস করিয়া জানাইবা। আর এখন আমার পাকনা বুড়া বুড়ির অবস্থা দেখবা কিতা কররা তারা। এই কয়দিন থাকি তো তারা অনেক কিছু চেঞ্জ অইছে। বাংলাদেশো আওয়ার পরে তারা একবারে কি যেটা চিন্তা করছিলাম না কি ওরকম চিন্তার বাইরা। আলিশা, জিবরান, তারা এখন আমরার লগে তেরাবি নামাজো শরিক অইবা। তারপরে আলিশায় আমার আম্মা, এরপরে আমার বইন, সবর কথা হুনে, খালি আমার কথা হুনে না, একটু কম হুনইন আর কি। তো তাই এখন বর্তমানে নেপিও ছাড়ি দিলাইছে, ছাড়ি দিছে আর কি। তাই টয়লেটো গিয়া কি টয়লেট ইউজ করে। আর জিবরানও একটু একটু মাত হিকরা, ট্রাই কররাম যে জিবরানরেও নেপিটানি ছাড়াইতাম পারি। তো একটা আমার লাগি অনেক বেশি একটা সাকসেস কইতা পারইন, কারণ আমি কুনু সময় ই জিনিসটা লইয়া আর কি একটু থিঙ্ক করছি যে আল্লাহ, তারার আমি নেপি কিলা ছাড়াইমু। তো যাই হোক, বাংলাদেশো আওয়ার ফলে সবে মিলিয়া তারার ও জিনিসটা করিয়া দিছইন। আর মনে অর যে অনেক বড় একটা জিনিস আর কি করিলাইছি আমার লাইফো। তো আপনারা সবাই দোয়া করবা তারার লাগি, যাতে বাংলাদেশো আছি হিসাবে সুস্থ রাখতা আল্লায় আমরারে। আর হুরুতাইন আসলে ফিরিস্তা সাবাল, তারা যেটা দেখে ওটা হিকে। তো আমরার উচিত বাচ্চারার সামনে ভালা কিছু করা, তাইলে বাচ্চারাও ভালা কিছু শিখবো। তো তারাও, আমরা যে সময় নামাজও পড়ি, তারাও নামাজ পড়ার ট্রাই করের, আল্লায় তারার কবুল করতা সব কিছু। তো আমরা তেরাবি উরাবি পড়ার পরে আম্মায় কিতা তরকারি একটা বওয়াইরা, তো তাইন রান্দিরা আর আমি ওই সময় একটু শ্যুট করিয়া রাখছিলাম। আর তাইন হকলতা একলগে দিয়া বওয়াইরা, এখানো মাংস বওয়াইছইন তাইন। এখানো পিয়াজ, রসুন বাটা, আদা বাটা, তারপরে হকলতা গুঁড়া মশলা কি এক চামচ এক চামচ করিয়া দিয়া, তেল উল দিয়া একলগে বওয়াই দিছইন। হয়তো বা আপনারারও ভালা লাগবো। কারণ বাংলাদেশো আওয়ার পরে আমি তো একবারে কিচেনো হামাইও না। আর আমার কাছেও ভালা লাগে আসলে, যে সময় দেখি যে যেছা রান্ধিলে উবাইয়া দেখি যে কিলা রান্ধইন না রান্ধইন। আর অনেকে তো আমার কথা গফও করবা যে আমি কিলান ইউটিউবো রান্দা বাড়া দেখাই, ওটা কি গফ করইন সবাই মিলিয়া। তো যাই হোক, আমরা এখন ফতার অক্ত অইগেছে, আমরার কিতাব টেবিলো লইলাইছইন সবতা, আমরা ফতা খাইমু সবাই মিলিয়া। আমার ভাইজি, তাইও আমরার লগে শরিক অয় সবতাত, ফতাবালা উঠি যায় লড়াচড়া পাইয়া। আলিশা জিবরানও মাঝে মাঝে ফতাবালা উঠইন। তো তাইরে মাল্টা এক পিস ট্রাই করা অর, তাই দেখতা পারবা কিলা মুখ বানায়। আর আগর ক্লিপসটা শেয়ার করছিলাম না, ই সময় আরও বেশি ফানি আছিল, তাই মুখো দিয়া যে সুন্দর মুখ বানাইছিল। আর তো আমরা কিতা তেরাবি উরাবি পড়ার পরে আমরা এভরিডে কিছু না কিছু খেলাই আর কি। তো এদিন এক পিঠ লুডুও খেলাইছিলাম, ওটাও রেকর্ড করি রাখছিলাম। আশা করাম আপনারার কাছে ভালা লাগবো, আপনারা এনজয় করবা। লুডু খেলাত যারা যারা অংশগ্রহণ করছইন, তারা অইলা গিয়া আলিশার আব্বু, আমি আর আমার দুইটা চাচার ঘরর ভাই ফাহাদ আর ইমরান। তো তারা আমরা মিলিয়া খুব মজা করিয়াও খেলাইছি, আপনারা দেখবা। আর অবশ্যই কমেন্টস করবা আপনার লুডু খেলা কিলা লাগছে। দুলাভাই সাবধান। হলুদ গুটি খাওয়া বেশি, না? ও, একটা মনে হয় না, একটা না। Sorry, sorry. আমার তো এগুলো হইলো নাকি? আর কি? ও নো। আচ্ছা, এগুলো খা, এগুলো লাগাই দিবি। না, না। পাঁচ। দুলাভাই, পাঁচ, পাঁচ, পাঁচ খাইছে। লাও। পাঁচ খাইছে। ইয়া, আরো লাও, লাও। শেষ। খাইতাম নি, শুভ, 1 মিনিট। দিয়া। খাইলা বা পিছে আছে আর কি। আমার ঘুরছে নি, আমার উঠে গেছে। নাই, ঘুরছে না। পাঁচ আছে। বও, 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 বও। দুই, তিন, চার, একবারে পাঁচ। ভালা গুটি। ও, দুই, ওগু মার, দুই। ওগু মার। আচ্ছা, ওগু খাইলা, ওগু মার, ফালা না, ওগু খাইলা, এই দেখো তো। খাই না। ফালা ওগু। না, এটা ঠিক না। ছয়, ছয় তো। ও ভাই, কার গুটি খাইছি? কোন দিকে আমার গুটি? আপনার গুটি, আর আমার আরেকটা। এগু, তো এগু গুটি দুইয়ে খাইলা নি ভাত রে। ও, তে আমারে কই তুমি খাইলা তুমি? আমি তো না খাইলাম, পাশে। কই পাশে হলো তারা খাইছিলাম এটা। ও, হনো খাই দিছো তুমি। দেখি, আমি রইছি। কে রাজা অইছইন? আমি। এ, আমি আগে, আমি ফার্স্ট। আমরা তারা রাজা ভাই আমার রইছে না গো। হ্যাঁ, দুলাভাই রইছে তিনটা গুটি। শেষ, জানি, 200। দুইটা গুটি করে রইছে। সাড়ে কয়টা গুটি রাখছি? পাঁচ, ছয়। দুলাভাইরে রাখছি চাইরটা গুটি। আরেকটা লামি গেছে। আরেকটা লামি গেছে। 100। আর এক, দুই, তিন, চার, পাঁচ, ছয়। আর কিতা? আর ছয়। কয়, 200 উঠছে? দুলাভাই চাইরটা, ফাহাদ চাইরটা, আর ইমরান অইলো গিয়া কয়টা? দুইটা। পাঁচ। দুলাভাই আমার গুরু সাত। চাইর গুটি। ছয়, তিন। আর ইমরান অইলো গুকাটা। ছয়। আনা। ছক্কা। দুই তো, দুই তো। দুই। খানা। দুই, দুই। চার। কোন আছে তো, পাঁচ তো খায় না। এমন চাই উঠছে, গেছে। দেখা দুই। খানা। বাবা দিয়া। মারছো নি আরে সাহেব ভাই? মারছো নি? না, আমার তিনটা এখন হচ্ছে না। খানা কোনো সময় উঠতো না। খানা কোনো সময় উঠতো না। খানা, খানা, খানা। খানা। আশা করলাম আপনারার কাছে আমার আজকের ব্লগটাও ভালা লাগছে। ভালা থাকবা সকল। আমার ভিডিওত বা কথাবার্তাত কোনো ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। সবাই ভালা থাকবা, সবাইরে ভালা রাখবা। কথা অইবো পরবর্তী ব্লগো। আল্লাহ হাফিজ।